హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చేసి నేను అందరికీ యూజ్ అయ్యేటటువంటి ఒక వీడియో అనేది చేయడం జరిగిందనమాట. అదేంటంటే అందరూ చాలామంది ఉషా 450 కానీ 550 కానీ రన్ చేస్తున్నారు కదా. వాళ్ళు ఏంటంటే ఇలా మెషిన్కి ప్లగ్ అనేది ఇలా డైరెక్ట్ ప్లస్ బాక్స్లోంచి ఇచ్చి ఇలా తీస్తున్నారనమాట. ఇలా అస్సలు చేయకూడదంట. ఎందుకంటే ఇలా చేయడం వల్లే ఇలా నేను కానీ డైరెక్ట్గా ఇచ్చేసాను అనమాట కనెక్షన్ అనేది. ఇలా వేయడం వల్ల నా మిషన్ నుండి వచ్చేసి మెయిన్ మోటార్ అనేది కాలిపోవడం జరిగిందనమాట. ఇలా ఎందుకు జరుగుతుందంటే కరెంట్ అనేది అర్థంగా వస్తుంది కదా, అప్పుడు అలాంటప్పుడు ఇలా మోటార్స్ అనేది ఫెయిల్ అవుతుందన్నమాట. సో కాబట్టి ఎవరైనా అలా డైరెక్ట్ వెళ్ళకుండా దీనికి వచ్చేసి బాక్స్ ఉంటుంది కదా, ఆ బాక్స్ అయితే మనమైతే మిషన్కి సెట్ చేసుకోవాలంట. అలా సెట్ చేసుకోవడం వల్ల మనకు అప్ అండ్ డౌన్ వచ్చినా కానీ ఏ ప్రాబ్లం రాకుంటుందంట. నేను చేశాను కానీ దీనికి ఇవ్వడం లేదు కదా, డైరెక్ట్ పెట్టేస్తున్నాను కదా, ఏ ప్రాబ్లం రావడం లేదు కదా. అంటే ఇలా మనకు అవి తక్కువ కాల్చిగా వచ్చిన రాబోయే ప్రాబ్లం. ఇది వచ్చేసి 1 lakh తెచ్చుకొని ఇంత కాల్చి వచ్చిన. సో స్టెబిలైజర్ బాక్స్ తెచ్చుకోవడంలో ఏం ప్రాబ్లం అవుతుంది, ఇక్కడ 2000 అలా పెట్టేస్తే వచ్చేస్తాయి. కాబట్టి ఎవరు అలా బిగించుకోవద్దు. నేను వచ్చేసి వెళ్ళిన ప్రతి వాళ్ళకి ఇలానే చెప్తుంటాను. కాబట్టి ఎవరు పోయిందాకా పట్టించుకోరు అన్నారు. మాగానే వచ్చేసి లాస్ట్ ఉంటుంది అంటే 3 months క్రితం మేము ఇలా చేసామన్నమాట. కంప్లీట్ చేసినప్పుడు కానీ చెప్పారు, కానీ మేము పోలేదు అక్కడికి, అంత ఆలోచించలేదన్నమాట. ఇప్పుడు పోయింది కాబట్టి ఇప్పుడు మేము అనుకుంటున్నాం, దానివల్ల ఇలా జరుగుతుంది. సో చూడండి, ఇక్కడైతే ఉంటుందంట మోటార్ వచ్చేసి, దాని వచ్చేసి మెయిన్ మోటార్ అంటే డీసీ మోటార్లో సరిపోతుంది అనమాట. ఆ మోటార్ వచ్చేసి ఇలా ఇక్కడ ఉంటుందన్నమాట. ఆ మోటార్ వచ్చేసి ఇది వచ్చేసి మనం పెన్ డ్రైవ్ పెట్టుకునేదన్నమాట. సో నాకు దీనివల్ల ఏంటంటే చాలా ప్రాబ్లం ఉంది, సౌండ్ అయితే విపరీతంగా వస్తుందన్నమాట. ఇక్కడ వచ్చేసి టెన్షన్ ప్లేట్ అనేది ఉంటుందన్నమాట. చూడండి, అక్కడ తుడిచాడు కదా బనియన్ క్లాత్ పెట్టి, అక్కడ టెన్షన్ ప్లేట్ అనేది ఉంటుందన్నమాట. సో ఇలా నాకు వచ్చేసి కంప్లీట్ బుక్ చేసుకున్న తర్వాత వచ్చి అన్నీ ఇలా కంప్లీట్ బుక్ చేసుకున్న తర్వాత వచ్చాడనమాట. ఇప్పుడు 4 days అయింది బుక్ చేసుకొని వెంటనే రారనమాట. ఎందుకంటే ఆల్రెడీ వాళ్ళకి బుకింగ్స్ ఉంటాయి. సో లేట్ అవుతుంది. వాళ్ళు అన్నారు ఇప్పుడు సౌండ్ విపరీతంగా వస్తుంది, ఇప్పుడైతే కంప్లీట్గా ఇది పోలేదు, ఇంకొక 1 week కానీ 10 days కానీ మీరు రన్ చేసుకుంటుండొచ్చు. స్లోగా 400లో అలా పెట్టి ఏ క్షణమైనా అది ఇంకా సెట్ డౌన్ అని చూపించేస్తుంది అనమాట స్క్రీన్లో, అప్పుడు ఆగిపోతుంది అన్నారు. ఆ లోపు మీరు వచ్చేసి మోటార్స్ తెప్పించి పెట్టుకుంటే నేను వచ్చేసి మళ్ళీ కంప్లీట్ బుక్ చేసుకుంటే బిగిస్తానని చెప్పాడనమాట. అది వచ్చేసి ఎంత అవుతుందని నేను అడిగాను. 3500 అవుతుందంట మోటార్ వచ్చేసి. అవి ఇప్పుడైతే కన్నా లేవంట, ఇంకా వచ్చలేకే. ఇప్పుడు మెయిన్ వచ్చేసి మోటార్స్ ఎక్కువ కంప్లైంట్స్ అనేవి వస్తున్నాయంట. ఇప్పుడు ఆల్రెడీ నెల్లూరు, నాకు వచ్చేది నెల్లూరు సైడ్ అతను అనమాట అని చెప్పారు. అక్కడ ఇప్పుడు చాలా ఉన్నాయి ఇలాంటి కంప్లైంట్స్ అని చెప్పారనమాట. సో అందులోకే మీరు ఓన్గా షోరూమ్ నుంచి కానీ లేకపోతే తెప్పిస్తాను అన్నారనమాట. డీసీ అంటే మెయిన్ మోటార్ అంట. సో అలా తెప్పించి పెట్టుకోవాలన్నమాట. ఏ క్షణమైనా ఆగిపోవచ్చు, మీకు వర్కింగ్ అంటే మీరు అంటే ఏ క్షణమైనా ఆగిపోవచ్చు వచ్చేసి. సో మీకు గ్యారెంటీ ఇవ్వలేదు, ఎందుకంటే ఇప్పుడు మోటార్ అనేది మాకు తీసి మళ్ళీ బిగియకూడదంట. ఒకసారి తీసి బిగించారంటే ఇంకా అసలే పనిచేయాలంట. కాబట్టి అంతా క్లీన్ చేసి క్లారిఫై చేసి వెళ్ళాడనమాట. సో మేమైతే తెప్పించి పెట్టుకుంటే మన కంప్లీట్ బుక్ చేసిన తర్వాత వచ్చేసి మళ్ళీ బిగిస్తారంట. మోటార్స్ అయితే ఇప్పుడైతే అవైలబుల్గా లేవంట, చాలా టైం అయితే పడుతుందంట. ఇంకోటి ఏంటంటే ఇక్కడ థ్రెడ్ అనేది లూజ్గా వస్తుంది. ఇంకో ప్రాబ్లం వచ్చేసి ఇది ఎందుకు వస్తుందంటే టెన్షన్ ప్లేట్ అనేది అరిగిపోవడం వల్ల ఇలా వస్తుందంట. టెన్షన్ ప్లేట్ అనేది అరిగిపోవడం వల్ల కానీ ఇలా వస్తుందంట. ఈ టెన్షన్ ప్లేట్ అనేది ఎందుకు అరుగుతుందంటే మనం థ్రెడ్ ఎక్కిస్తుంటాం కదా, అప్పుడు అనేది దాని మీద ఒక లైన్ మాదిరి పడుతుందంట, అప్పుడు అనేది ఇలా వస్తుందంట. నాది ఇది కానీ కొంచెం ప్రాబ్లం అయితే ఉందంట. ఇదైతే ఇప్పుడే మార్చొద్దని చెప్పాడనమాట. ఈ టెన్షన్ ప్లేట్ 4000 అవుతుందంట సెట్ వచ్చేసి మార్చుకోవాలంటే. అది కానీ కొంచెం ప్రాబ్లం వచ్చింది అనేది చెప్పాడనమాట. దీనికి వచ్చేసి కొంచెం డై అనేది ఇక్కడ టైట్ చేసిన ఇలా టైట్ చేశాడనమాట. కొంచెం నేను వచ్చేసి ఇక్కడ మన రౌండ్స్ తిప్పుదాం కదా, అవి కొంచెం టైట్గా ఇంతకుముందు అయితే 1 లైన్ వేస్తాను, ఇప్పుడు 2 lines తిప్పేసుకుంటే ఇదైతే ఏం ప్రాబ్లం లేదు, మార్చుకున్నా కొంచెం టైట్ చేసుకుంటుంటే సరిపోతుందన్నారు. అట్టనేసి మీరైతే టచ్ చేయకూడదు, ఓన్లీ మాత్రమే టైట్ చేయాలంట, లేకుంటే పెద్ద రిస్క్ అయితే అవుతుందన్నమాట. సో చూడండి, ఇప్పుడు టైట్ చేసిన తర్వాత అయితే థ్రెడ్ అయితే కొట్టిందనమాట. ఇలాగ వచ్చేసి లూజ్ వచ్చిందనమాట. మనమైతే ఇప్పుడు అక్కడ టచ్ చేసి తిప్పవద్దని, తిప్పొచ్చు అనేది అక్కడ ప్లస్ మైనస్ కనుక్కుంటే అప్పుడు తిప్పవద్దు. చాలా ప్రాబ్లం అయితే అవుతుంది అనమాట. తిప్పడం వల్ల అలాగే చేశాను. మన ఓన్గా అయితే ఏం చేసుకోవద్దు అనమాట.
సో ఇలా నా దానికైతే పెద్ద ప్రాబ్లం వచ్చింది నా వల్ల అనమాట. ఎందుకంటే ఈ బాక్స్ బిగించుకోవడం వల్ల ఇలా వస్తుంది అనమాట. మీరు వాళ్ళు ప్లస్ బాక్స్ బిగించుకోండి, సారీ స్టెబిలైజర్ బాక్స్, లేదంటే ఇలా ప్రాబ్లం అనేది ఫేస్ చేయాల్సింది వస్తుంది. ఇలా చేసుకొని మీరు కానీ ఈజీగా కాపాడుకోండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. మీకు అందరికీ వీడియో యూజ్ అవుతుందని అనుకుంటున్నాను.